މީ ހަމައެކަނި އައްދުޚާން ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. ޙާމީމް. މިއަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ. ބަޔާން ވެގެންވާ ފޮތް ގަންދެއްވާ ވަޙީ ކުރެއްވަމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެފޮތް، އެބަހީ ޤުރުއާން، ބާވާލެއްވީ ބަރަކާތްތެރި ވެގެންވާ ރެއެއްގައި. ހަމަ ކަށަވަރުން އިންޒާރު ކުރައްވާ ކަލަކު ކަމުގަ ތިމަން ރަސްކަލާނގެ ވޮޑިގެންވަމެ. އެ ރޭ ކަނޑައެޅިގެންވާ ކޮންމެ ކަމެއް ބަޔާން ކުރައްވަތެ. އެއީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އައި އަމުރެއްކަމުގައި. ހަމަ ކަށަވަރުން ރަސޫލުން ފޮނުއްވާ ކަލަކު ކަމުގަ ތިމަން ރަސްކަލާނގެ ވޮޑިގެންވަމެ. އެއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފޮނުއްވާ ރަޙްމަތެއްކަމުގައި. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެއީ އުޑުތަކާއި ބިމާއި އެ ދެމެދުގަ ވާހާ ތަންތަނާއި ތަކެއްޗެއްގެ ވެރި ރަސްކަލާނގެ. ތިޔަބައި މީހުން ޔަޤީން ކުރާ ބަޔަކު ކަމުގަ ވާނަމޭ. އެކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ. ދިރުއްވަނީވެސް އަދި މަރުގަންނަވަނީވެސް ހަމަ އެކަލާނގެ. އެއީ ތިޔަބައި މީހުންގެ ވެރި ރަސްކަލާނގެ. އަދި ތިޔަބައި މީހުންގެ އިސްވެދިޔަ ކާބަފައިންގެ ވެސް ވެރި ރަސްކަލާނގެ. އަދި ކިއެއްތަ، އެއުރެން ޝައްކު ކަމެއްގަ ކުޅެކުޅެ ތިބޭ. ފަހެ، ފާޅު ވެގެންވާ ދުމަކާއިގެން އުޑު އަންނަނިވި ދުވަހަށް އިންތިޒާރު ކުރާށޭ. އެ ދުން މީސްތަކުން ފޮރުވާލާނެތެ. އަދި އެއުރެން ބުނާނެތެ، މިއީ ވޭންދެނިވި ޢަޒާބެކޭ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ކިބައިން ޢަޒާބު ފިއްލަވާންދޭވެ. ހަމަ ކަށަވަރުން އަޅަމެން އީމާން ވާހުށީމުވެ. އެއުރެން ނަސޭހަތް ލިބިގަންނާނީ ކޮންފަދަޔަކުން ހެއްޔެ؟ އެއުރެންގެ ގާތަށް ބަޔާންވެގެންވާ ރަސޫލަކު ވަނީ ވަޑާގެންފައި. ދެން އެއުރެން އެކަލޭގެފާނަށް ފުރަގަސް ދިނޫވެ. އަދި އެއުރެން ބުނޫވެ، ކަލޭގެފާނީ އުގަންނާ ދެވިފާވާ މޮޔައެކޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކުޑަ ހިނދުކޮޅަކަށް ޢަޒާބު ފިއްލަވާ ހުށީމެ. ހަމަ ކަށަވަރުން ތިޔަބައި މީހުންނީ ކާފިރު ކަމަށް އެނބުރި އަންނާނޭ ބަޔެކޭ. ބޮޑުވެގެންވާ ގަދަފަދަ ހިއްޕެވުމަކުން ތިމަން ރަސްކަލާނގެ ހިއްޕަވާ ދުވަސް ހަނދުމަ ކުރާށި. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކިބައިން އެ ދުވަހުން ބަދަލު ހިއްޕަވާ ހުށީމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކުރިން ފިރުޢައުނުގެ ޤައުމުގެ މީހުން އިމްތިޙާނު ކުރެއްވީމެ. އަދި އެއުރެންގެ ގާތަށް މާތްވެގެންވާ ރަސޫލަކު ވަޑާގަތޭ. ވިދާޅުވަމުންނޭ، އޭ ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައި މީހުން ތިމަން ކަލޭގެފާނަށް ތަބަޢަވާށި. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނީ ތިޔަބައި މީހުންގެ ގާތަށް ފޮނުއްވެވި އަމާނާތްތެރި ރަސޫލަކީމެ. އަދި ވިދާޅުވަމުންނޭ، ތިޔަބައި މީހުން ﷲގެ މައްޗަށް ބޮޑާވެ ނުގަންނަ ހުށިކަމެ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ތިޔަބައި މީހުންގެ ގާތަށް ބަޔާން ވެގެންވާ ދަލީލެއް ގެންނަވާ ހުށީމެ. ތިޔަބައި މީހުން ތިމަން ކަލޭގެފާނު ރަޖަމު ކުރުމުން ސަލާމަތް ކުރެއްވުން އެދި، ތިމަންގެ ވެރި އަދި ތިޔަބައި މީހުންގެ ވެސް ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ރައްކާތެރިކަން ލިބިގަންނަމެ. އަދި ތިޔަބައި މީހުން ތިމަން ކަލޭގެފާނަށް އީމާން ނުވިނަމަ، ފަހެ ތިޔަބައި މީހުން ތިމަން ކަލޭގެފާނާ ވަކިވާށޭ. ފަހެ އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލޭގެފާނު ދުޢާ ކުރައްވާ ވިދާޅުވި، މިބައި މީހުންނީ ކުށްވެރިވެގެންވާ ބައެކޭ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ފަހެ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނާއިގެން ރޭގަނޑެއްގާ ކަލޭގެފާނު ހިންގަވާ ވަޑާގަންނަވާށޭ. ހަމަ ކަށަވަރުން ތިޔަބައި މީހުންގެ ފަހަތުން ފިރުޢައުނާއި އޭނާގެ ލަޝްކަރު އަންނާނެތެ. އަދި ކަނޑު އެއޮތް ގޮތަށް، އެބަހީ އެ ކަނޑު އިރުއްވެވި ގޮތަށް، ހިމޭންކަމާއެކު ދޫކޮށްލައްވާށި. ހަމަ ކަށަވަރުން އެއުރެންނީ ޣަރަގު ކުރައްވާނޭ ލަޝްކަރެކޭ. ކިތައް ކިތައް ބަގީޗާއާއި ކިތައް ކިތައް އާރު އެއުރެން ދޫކުރި ހެއްޔޭ؟ އަދި ދަނޑުތަކާއި ރީތި ގޭގެ ވެސްމެ. އަދި އުފަލުގާ އެއުރެން ދިރިއުޅުނު ކަމުގާވި ނިޢުމަތުގެ ތަނަވަސް ދިރިއުޅުމެއް. ކަންތައް ހުރީ އެފަދައިންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެތަކެތި އެހެން ބަޔަކަށް ވާރުތަ ކުރެއްވީމެ. ފަހެ އެއުރެންގެ މައްޗަކަށް އުޑެއްވެސް އަދި ބިމެއްވެސް ހިތާމަކޮށް ނުރޮއެ. އަދި އެއުރެންނީ މުހުލަތު ދެއްވާފާވާ ބަޔަކު ކަމުގާ ނުވޭ. ހަމަ ކަށަވަރުން ނިކަމެތިކަން ދެނިވި ޢަޒާބުން ތިމަން ރަސްކަލާނގެ އިސްރާއީލުގެ ދަރިން މިންޖު ކުރެއްވީމެ. އެއީ ފިރުޢައުނުގެ ކިބައިންނޭ. ހަމަކަށަވަރުން ފުރެދުމުގަ ހައްދު ފަހަނައަޅާފާވާ މީހުންގެ ތެރެއިން ކިބުރުވެރިޔަކު ކަމުގަ އޭނާ ވި. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގަތުމުގެ މަތިން ޢާލަމްތަކުގެ މައްޗަށް އެއުރެން ޚިޔާރު ކުރެއްވީމެ. އަދި ބަޔާން ވެގެންވާ އިމްތިޙާނެއް އޭގާ އެކުލެވިގެންވާ ހެކިތައް ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވީމެ. ހަމަކަށަވަރުން މިބައިމީހުން ބުނާކަން ކަށަވަރޭ. އެއީ ތިމަންމެންގެ ފުރަތަމަ މަރު ކަމުގަ މެނުވީ ނުވޭ. އަދި ތިމަންމެންނީ އަލުން ދިރުއްވާ ފޮނުއްވާނޭ ބަޔަކު ކަމުގަ ނުވަމުވެ. ފަހެ ތިޔަބައިމީހުން ތެދުވެރިން ކަމުގަ ވަނީ ނަމަ، ތިމަންމެންގެ ކާބަފައިން ދިރުވާ ގެނެސްބަލާށެ. ރަނގަޅީ އެއުރެން ހެއްޔެ؟ ނުވަތަ ތުއްބަޢުގެ ޤައުމުގެ މީހުންނާއި އެއުރެންގެ ކުރިން އުޅުނު މީހުން ހެއްޔެ؟ ތިމަން ރަސްކަލާނގެ އެއުރެން ހަލާކު ކުރެއްވީމެ. ހަމަކަށަވަރުން އެއުރެންވީ ކުށްވެރިން ކަމުގައި. ތިމަން ރަސްކަލާނގެ އުޑުތަކާއި ބިމާއި އެ ދެމެދުގަ ވާހާ ތަންތަނާއި ތަކެތި ކުޅިވަރެއްގެ ގޮތުގަ ނަހައްދަވަމެ. ޙައްޤު ގޮތުގަ މެނުވީ ތިމަން ރަސްކަލާނގެ އެ ދެ ތަނެއް ނަހައްދަވަމެ. އެހެނެއްކަމަކު، އެއުރެން ކުރެ ގިނަ މީހުންނަކަށް އެކަމެއް ނޭނގޭ. ހަމަކަށަވަރުން ނިޔާ ކުރެއްވުމުގެ ދުވަހަކީ އެއުރެން އެންމެންނަށް ކަނޑައަޅުއްވާފާވާ މީޢާދެއް. އެއީ އެއްވެސް އެހީތެރިޔަކަށް އަނެއް އެހީތެރިއެއްގެ ކިބައިން އެއްވެސް ކަމެއް ފުއްދާ ނުދެވޭނޭ ދުވަހެއް. އަދި ނަޞްރު ލިބޭނޭ ބަޔަކު ކަމުގަވެސް އެއުރެން ނުވޭ. ﷲ ރަޙްމަތްލެއްވި މީހުން މެނުވީ. ހަމަކަށަވަރުން އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. ހަމަކަށަވަރުން ޒައްޤޫމް ގަހަކީ ނަރަކާގަ ފާފަވެރިޔާގެ ކާނާއެއް. ތެޔޮކުނޑި ފަދައިން ބަނޑުތަކުގަ އެ ކެކޭނެތެ. ކެކި ކެކި ހުންނަ ފެން ކެކޭ ފަދައިންނެ. ޒަބާނިއްޔަ މަލާއިކަތުންނަށް އަންގަވާނެތެ. ގަދަފަދަ ކަމާއެކު އެމީހާ ނަރަކާގެ މެދަށް ދަންމަވާ ގެންދަވާށެ. ދެން އޭނާގެ ބޮލަށް ކެކި ކެކި އުތުރި އަރާ ހޫނު ފެނުގެ ޢަޒާބު އޮއްސަވާށެ. އަދި އޭނާޔަށް އަންގަވާނެތެ. ކަލޭ ޢަޒާބުގެ ރަހަ ދެކޭށެ. ކަލެޔަކީ ހަމަ ބާރުގަދަ މާތް މީހަކީމުވެ. ހަމަކަށަވަރުން މިއީ ތިޔަބައިމީހުން އެކަންތަކާމެދު ޝައްކުކޮށް އުޅުނު ކަންތަކެއް. ހަމަކަށަވަރުން ތަޤްވާވެރިން ތިބޭ ހުށީ އަމާންކަން ލިބިގެންވާ ތަނެއްގައި. ސުވަރުގެތަކާއި ފެންއާރުތަކުގެ ނިޢުމަތުގައި. އެއުރެން ލާ އުޅޭ ހުށީ ސުންދުސާއި އިސްތަބްރަޤު ފޭރާމެއް. ތިބޭ ހުށީ އެއްބަޔަކު އަނެއްބަޔަކާ ކުރިމަތިލާގެންނެ. ކަންހުރީ އެފަދައިންނެ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެން ޙޫރުލް ޢައިނުންނާ ކާވެނި ކޮށްދެއްވާ ހުށީމެ. އެތާނގާ އަމާންކަންމަތީގާ ތިބޭ ޙާލު ހުރިހާ ބާވަތެއްގެ މޭވާ ގެނައުމަށް އެއުރެން އެދޭނެތެ. ފުރަތަމަ ފަހަރު މަރުވި މަރުން ފިޔަވާ، އެތާނގާ އެއުރެން މަރުގެ ރަހައެއް ނުދެކޭނެތެ. އަދި ނަރަކާގެ ޢަޒާބުން އެކަލާނގެ އެއުރެން ސަލާމަތް ކުރައްވާނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ފަޟުލުވަންތަވެރިކަމެއްގެ ގޮތުގައި ބޮޑުވެގެންވާ ނަޞީބު ލިބުމަކީ ހަމަ އެއީއޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އެ ފޮތް ކަލޭގެފާނުގެ ބަހުން ފަސޭހަކޮށް ދެއްވިކަން ކަށަވަރީ އެއުރެން ހަނދުމަ ކުރުމަށްޓަކައި. ފަހެ ކަލޭގެފާނު ބައްލަވަ ބައްލަވާ ހުންނަވާށި. ހަމަކަށަވަރުން އެއުރެން ވެސް ބަލަބަލާ ތިބޭނެތެ.